ล่าสุดมัดข้าวบ่ทันได้พอให้ ฝนก็มาไล่พี่น้องเอ้ย ยุ่งยากเท่าใดแฮงกะเต็ก ฟ้าฝนก็บ่เป็นใจจักเลย เอาจักเลย ยุ่งยาก พายุก็มาเข้า มาแม่ประตูนะ งัวสิออกนี่ ว่าสิมัดข้าวจักไฮ่ พอได้ขึ้นไว้อยู่ลาน ดันฝนเพิ่นมาตกอีก โอ้ จะแม่นสาดฝนเอ้ย ย่านแต่บ่ได้ตก ไปตกหม่องเขาบ่เฮ็ดนา มันเป็นจั่งใดเนาะ บ่จักว่ามันยุ่งยาก โธ่ มึงกลมมัดเซยบ่น่ะ ฝนตก ฝนตก ข้าวเปียกก็บ่สนนะเพิ่นน่ะ คือว่าแหละ เพิ่นเฮ็ดขายเนาะ มันจั่งได้น้ำหนักดี เพิ่นปั่นแล้วเพิ่นก็ขาย มันจั่งได้น้ำหนัก ข้าวเปียก ข้าวชุ่ม เอาบ่ไหวดอกพี่น้องเอ้ย ฝนตกเปียกแนวนี้ก็ยอมแหละ ฝนบ่แฮงแต่ว่าเปียกยามนี้นะ ข้าวน่ะเปียก ฝนตกบ่แฮงแต่ข้าวเปียก ฝนตกยามนี้ก็ฟ้าฮ้อง มืดในไสตกในหั้นยามนี้ โอ้ ตกไปทางอำเภอสะนุมานพุ้น ตกไปทางเฮือนหินงานแข่งเฮือพุ้นเด้อพี่น้อง มื้อวานที่เป็นมื้อสุดท้ายว่าจัก อำเภอสะนุมานเนาะ งานแข่งเรือยาว งานบุญประเพณีออกพรรษาแข่งเฮือยาว อำเภอสะนุมานมื้อวานนี้พี่น้อง มื้อสุดท้ายเด้อพี่น้อง มื้อวาน คนลาวก็ไปหลายหลาย แซวแซว คนลาวก็ได้เนาะ ทุกปีเนาะพี่น้อง งานแข่งเฮือสะนุมานนี่ บ่มีว่าคนลาวสิบ่ไป ไปคู่ปีพี่น้อง ไปทุกปี งานแข่งเฮือยาวอันอำเภอสะนุมานนี่พี่น้องเอ้ย แล้วก็ทางเขมราฐก็ไปคือกันพี่น้อง เพิ่นเปิดทางนั้นก็ได้ แล้วแต่เนาะ ผู้อยากไป อยากไปชมแบบทางเขมราฐบ่ หรือว่าสะนุมาน แต่ว่าเพิ่นก็อยากไปเบิ่งทางสนุมาน ทางอันเขมราฐนี่ก็ไปอยู่ แบบสถานที่มันก็ต่างกันเนาะ อยู่สนุมานกับเขมราฐ สถานที่แข่งเฮือมันก็ต่างกันพี่น้อง แต่ว่าพ่อค้าชาวขายนี่ก็หลาย ปีนี้หลายปีแล้วเด้พี่น้องบ่ได้ไปเบิ่งแข่งเฮือสนุมานเนาะ แต่ก่อนโควิดนั่นไปก็ง่ายพี่น้องเอ้ย ขับเฮือตัวเองไปโลด จนมืดจั่งได้มาพี่น้อง ไปกินเหล้ากินเบียร์พี่น้องเอ้ย แต่กี้เนาะ กินเหล้ากินเบียร์ได้ ซุมื้อนี้กินบ่ได้แล้วพี่น้องเอ้ย งดเหล้างดเบียร์แล้วซุมื้อนี้ แต่กี้ โอ้ย ไปได้นะพี่น้องเอ้ย เพื่อมาฮอดเฮือนน่ะมืด ขี่เฮือมาก็ มันบ่ได้มีอันไฟเนาะ บ่ได้มีไฟโคม เดือนแจ้งพอดี แบบอยู่น้ำโขงมันบ่มีอันแก้งมีหยังเนาะ ช่วงนี้เนาะ น้ำขึ้นมันบ่มีแก้ง ไปง่ายพี่น้องเอ้ย แดดออกมาแล้วกว่าสิได้มัดข้าวเหลือไฮ่เดียวเนาะ ได้มัดข้าวไฮ่เดียวนี่ก็พอใจแล้วแหละ ผมก็ได้ซาเล้งหนึ่ง ซาเล้งหนึ่ง ซาเล้งคนเนาะพี่น้อง ก็สิให้มันแล้ว ฝนพัดมาไล่ มันเลยบ่แล้วพี่น้องเอ้ย ก็ซั่นน่ะแล้วไฮ่หนึ่งบัดนี้ ได้กู้ไฮ่หนึ่ง กู้ไปเทื่อละนิดละหน่อยเนาะพี่น้องเนาะ เอาส่ำเฮามันยาก โอ้ ฝนตกก็ตัดเสยเขานะ บ่ได้สน ฝนตกก็ตัด ได้ยินแต่เสียงเครื่องแน่นๆ อยู่ นี่เริ่มแจ้งมาแล้วพี่น้อง มืดครึ้มทั้งพุ้นแล้ว เริ่มแจ้งแล้ว ฝนตกกะตัดแน่นๆ โอ้ย ทางพุ้นน่ะแจ้งจ่างป่าง บ่ได้มีฝนทางพุ้นน่ะ ทางเฮาคือตกอันนี้ อ้ย เมื่อยนำฟ้าฝนชลประทาน